진심이 그저 궁금해 이제 나도 모르겠어 언젠가 그 선한 질투에만 눈이 멀리지 이제 저기 마주친 내 눈앞에서 작은 baby 이제 그만 우리 jealousy 월드 투어를 이끌며 글로벌 대세돌로 성장 중인 몬스타엑스 소리바다 베스트 K-뮤직 어워즈 본선 수상을 축하드립니다. 네, 인사드리겠습니다. 둘, 셋, 몬스타엑스. 안녕하세요, 몬스타엑스입니다. 안녕하세요. 일단 2년 연속으로 이렇게 소리바다 어워즈에서 본상을 이렇게 숨가쁘게 수상할 수 있어서 너무 기쁘고요. 이 상을 받을 수 있게 도와주신 우리 스타시 엔터테인먼트 김수혜 사장님, 서현지 이사님, 강효 부사장님, 승현 부장님, 임직원분들, 그리고 몬스타엑스 스태프분들 너무너무 사랑합니다. 네, 저희가 그 상암리에 이제 월드 투어랑 앵콜 콘서트를 며칠 전에 마쳤는데 많이 찾아오신 몬베이분들 너무너무 사랑하고요. 저희가 많이 감동을 좀 받았습니다. 그리고 오늘도 하나의 또 감동을 받을 수 있어서 너무 기쁘고요. 그 감동을 돌려줄 수 있는 몬스타엑스가 되도록 하겠습니다. 감사합니다. 몬베이를 시작하고